కూజంతం రామరామేతి మధురం మధురాక్షరం ఆరుహ్య కవితా శాఖ వందే వాల్మీకి కోకిలం. కవితా శాఖ నధిరోహించి రామా రామా అంటూ మధురాతి మధురంగా కుహూ కుహూ రాగాలాలపించిన వాల్మీకి మహనీయునికి మనస్సా నమస్సులు. ఆదికవి అందించిన అమృత కావ్యం శ్రీరామ కథ సకల జన శిరోధార్యం, రసానందం, మోక్షకారకము కూడా. రామకథ శ్లోకం, పద్యం, గద్యం, గేయం, నాటకం లాంటి సమస్త కవితా రీతులలో భక్తి పరిమళాలు వెదజల్లింది. గేయ రూపంలో స్త్రీలు పాడుకునేందుకు వీలుగా రచించినదే ఊర్మిళాదేవి నిద్ర. అజ్ఞాత రచయితలు అల్లిన ఈ స్త్రీల పాట తెలుగుదేశంలో జానపదుల నోళ్లలో తరతరాలుగా నిలిచిపోయిన గేయం. జానపదులు రామాయణ పాత్రలను అత్యంత ప్రేమాభిమానాలతో తమ జీవన ఘట్టాలతో పోల్చుతూ పాడిన ఆత్మీయతా భక్తులుగా మనకు దర్శనమిస్తారు. ఆయా పాత్రల కష్ట సుఖాలు అన్నీ తమవేనన్నట్లు అనుభూతి చెందిన అమాయక ముగ్ధ భక్తులు వారు. అందుకే ఈ పాటలో ఒక ఆర్తి వినిపిస్తుంది, ఆర్ద్రత కనిపిస్తుంది. ఈ పాటలో కథ సంక్షిప్తంగా ఇది. శ్రీరామచంద్రుడు పట్టాభిషిక్తుడై కొలువుండగా సీత ఒక విన్నపం చేసింది. లక్ష్మణునికై ఎదురు చూస్తున్న ఊర్మిళ వద్దకు ఇప్పుడైనా తమ్ముని పంపమని రాముని వేడుకున్నది. అన్నగారి ఆనతి ప్రకారం లక్ష్మణుడు 14 ఏళ్ల నిద్రాముద్రలో ఉన్న ఊర్మిళ వద్దకు చేరాడు. అప్పటి వారి సంభాషణలు, లోకరీతులు, దంపతుల సమాగమం రసరమ్యంగా సాగుతుంది. పట్టాభిషేక సభా ప్రారంభంలో తమ్ములు సేవిస్తుండగా శ్రీరాముడు కొలువు తీరాడు. కపిశ్రేష్ఠులు సేవిస్తున్నారు. అంతవరకు సరే. నారద తుంబురులు గానం చేస్తున్నారని, రంభాదులు నాట్యం చేస్తున్నారని, సనకాది ముని ముఖ్యులు శాస్త్ర చర్చలు చేస్తున్నారని, పుష్పవృష్టి కురిసిందని పాటలో వర్ణిస్తారు. దివ్యత్వము మానుషత్వము ఏకమై దైవం మానవ రూపంలో దర్శనమిస్తే ఎలా ఉంటుందో ఊహించి ఈ సన్నివేశాన్ని స్వచ్ఛమైన ప్రేమానురాగాలకు, భక్తి భావనకు అద్దం పట్టేలా చిత్రించి పాడుతున్నారు జానపదులు. వారి భక్తి తత్పరతలో భువి దివి ఏకమైంది. భూపాలుడు పట్టాభిషిక్తుడై కొలువుండగా భరత శత్రుఘ్నులపుడు సౌమిత్రి వరుస సేవలు చేయగా మారుతాత్మజులప్పుడు రాఘవుల చేరి పాదములొత్తగా సుగ్రీవుడా కొలువులో కూర్మితో నమ్రుడై కొలువుండగా తుంబురులు నారదులును ఏ తెంచి నిలచి గానము సేయగా రంభాదుల సభలలో ఇంతి శుభరమ్యమున నాట్యమాడా సనకాది మౌనీంద్రులు కొలువులో శాస్త్రములు తర్కించగా సకల దేవతలు కొలువా ఉదయాన పుష్పవర్షము కురిసెను సభయంత కలయజూచి ఏ పెంచె సంతోషమున జానకి పతి ముఖము చూచి నిలచి వినయమున పట్టి అంజలి గ్రక్కునా